বটমাল দিছি, ওরা কই। শটার বট, এটা হচ্ছে বড় কথা, লাইসেন্স নাই তোমার। এই ঔষধগুলা যে খাইবো, এ মরবো। ক্যান্সার থাকি ধরিয়া কিডনি নষ্ট, লিভার নষ্ট, সব হইছে এগুলা খাইলে। ঔষধ বেচো। ঔষধ যে বেচো, ঔষধ বেচতে হইলে তো লাইসেন্স লাগে। তোমার লাইসেন্স আছে নি? ঔষধ যে ওটা আতো লও। আরে ভাই মাতো, ভাই মাতো, ভাই মাতো। এ ভাই বাদ দেও, ভাই আমার লগে মাতো। আমার লগে মাতো, ভাই, ভাই চাও। ভাই চাও, তোমার যে ঔষধ যে বেচো, ঔষধ বেচতে হইলে ছোট হোক, বড় হোক, ঔষধ বেচতে হইলে তো লাইসেন্সর দরকার লাগে, লাইসেন্স আছে নি? দোকান পাট থাকা লাগে, লাগে। লাইসেন্স আছে নি? এগুলার কোনো বিকল্প কোনো কথাবার্তা নাই, সব 2 নম্বর ওষুধ। আরো কিছু ওষুধ আছে, আপনি দেখুন কাছে একটু বার করি। আমার এখানে আছে বেশিরভাগ ওষুধ, 80% ওষুধ 2 নম্বর। আর তাও 20% আছে, কিন্তু বিচারার বেচার তো কোনো অনুমতি নাই। অনুমতি নাই। কেমনে বেচবো? আচ্ছা, আপনি তো একজন ব্যবসায়ী, আপনার সব তো ডকুমেন্টস ঠিক আছে। আচ্ছা, অনেক ফার্মাসিস্ট ছাড়া, ড্রাগ লাইসেন্স ছাড়া এখন ওষুধ কিভাবে বিক্রি করবে? বৈধ কাগজ তো নাই, আপনার তো বৈধ কাগজ আছে না? অবশ্যই আছে। আচ্ছা, দেখুন যে ওই যে ব্যক্তি আমার রাস্তার মধ্যে প্রায় সময় বইয়া বেচেন, মানুষের না, এটা অনৈতিক কাজ, এটা নৈতিক কাজ না। আমি তোমার বাড়ি কোনানো? তোমার বাড়ি কোনানো? উত্তর সুরমা। উত্তর সুরমা। তুমি এই মালগুলা আনো কই তুমি? হ্যাঁ? এই যে মালগুলা আনো, এই যে এটা মাল ঢাকা তনে, হ্যাঁ। ঢাকা কোনান তনে আনো? মিটফুট, মিটফুট থেকে। সেল রিসিট আছে নি? হ্যাঁ। মালগুলা যে আনো, এটা মেমো করি আনো না? মেমো করি। হ্যাঁ? মেমো কই? তাই দিছিলাম, সাফ দিয়ে। মেমো আতর লেখা, আতর লেখা। আতর লেখা, আতর লেখা। তুমি লেখাপড়া কতখান করছো? লেখাপড়া কতখান করছো? হ্যাঁ? নন মেট্রিক। নন মেট্রিক? হ্যাঁ। সার্টিফিকেট আছে নি? আর ইয়ে আছে, দেখো না। হ্যাঁ? মেট্রিক পাস করছে না তাই? মেট্রিক পাস করছি না তাই? মেট্রিক, তুমি matric fail, under matric. Under matric. Under matric তুমি যে ঔষধ বেচো, ঔষধ বেচতে হইলে ঔষধ সম্পর্কে তো জানা লাগে, বুঝা লাগে। তোমার এরকম কোনো ট্রেনিং আছে নি? কোনো ট্রেনিং করছো নি? আরে ভাই, আমি এমনি তো না। ফার্মাসিস্ট রে, ঔষধ যারা বেচে, হ্যাঁ, হ্যাঁ, অনুভব। হ্যাঁ? তুমি যে ঔষধ বেচো, ওই যে ঔষধটা, ওটা তোলো, ওটা তোলো। ওটা কোনটা? ওটা, এটা কিটা? এটা কিটা? না, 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 এটা লউক্কা, লউক্কা, একটা একটা করে লউক্কা। ও বা, রাজু, রাজু, একটা একটা করে লউক্কা। ওই যে ঔষধটা, এটা কিটা কিটা কাজ করে, দেখো চাই। কিটা কিটা কাজ করে এটা? ভিটামিন তো পাই, ভিটামিন, ভিটামিনর তো বিভিন্ন ধরন আছে। ভিটামিন অনেক রোগে কাজ করে, কি? অনেকটা কিটা কিটা কাজ করে? ভিটামিনে কোন রোগর কাজ করে? এটা ভিটামিন আর এটা হ্যাঁ? চুল পড়া বন্ধ করে, কিছু করে। কিটা করে? চুল পড়া বন্ধ হয়ে যায়। হ্যাঁ। এটা কিটা ভিটামিন? আর ই ক্যাপ তো, ই ক্যাপ। ই ক্যাপ, ই ক্যাপ এটা কিটা? এখন হইলো, কথা হইলো বেটা, দুইজনের কাছে মাল বেচে, স্বীকার দিছে। আচ্ছা, এটা তো বড় সাবজেক্ট। এটা তো বড় সাবজেক্ট। আর দো, আর আস্তে আস্তে বল। ওই যে মালগুলা তুমি বেচো, ওই যে তুমি মালগুলা বেচো, ওটা 1 নম্বর নি? ওটা 1 নম্বর ট্যাবলেট নি? ই ক্যাপ, ই ক্যাপ 1 নম্বর নি? ছবি তুললাম তো, তুমি ওটা বিএসটিআইর অনুমোদন দেখাও চাই, ওটা কোনানো আছে, মালটা যে 1 নম্বর। 1 নম্বর মালও তো বিএসটিআইর অনুমোদন আছে। তুমি দেখাও চাই কোনানো, কোনানো, কোনানো আছে? বিএসটিআইর অনুমোদন কোনানো? কোনটা? ওটা বিএসটিআইর অনুমোদন নি? এটা বিএসটিআইর অনুমোদন নি? এটা তো কোম্পানির নাম, বিএসটিআইর অনুমোদন কই? আচ্ছা, আচ্ছা, আচ্ছা। বিএসটিআই যেহেতু অনুমোদন নাই, এটা তো এগুলা 2 নম্বর ঔষধ। আর এটা স্ক্যানারও নাই। এটা 2 নম্বর না নি? আর 1 নম্বর ভাই। হ্যাঁ? 1 নম্বর তুমি প্রমাণ করতে পারবায় নি? এখানের একমাত্র ইনো কোন ঔষধটা 1 নম্বর? এই দেখাও। একটা ঔষধের তুমি কোনো একটা স্ক্যানার ঔষধ, কোন ঔষধটা? সব ডুপ্লিকেট। কোন ঔষধটা 1 নম্বর? এই দেখাও। কোনটা 1 নম্বর? নাই কইলি হিসাবে। কোনটা? এটা, এটা? এটা কিতা করে? এটা কিতা কাম করে? কিতা কাম করে এটা? তুমি মুকাম বাজার, মুকাম বাজার, মুকাম বাজার আইছো কেনে? এ মাল কার লাগি আনছো? মাল কার লাগি আনছো? মাল আনছো কার লাগি? কিছুক্ষণ আগে কইছেন, মুকাম বাজার ফার্মেসি দেন। এখন আবার খাড়া করুন, আপনি দেন না। কেনে আপনি ঢুকলেন? এ মাল কার লাগি আনছো? এ মাল কার লাগি আনছো? এ মাল, এটা কার লাগি আনছো? এ মাল কার লাগি আনছো? কার লাগি আনছো এটা মাল? কার লাগি? বাগানো কে? নাম কোন? বাগানো কার লাগি আনছেন আপনি? ও, নিকুঞ্জ ভাই, ঔষধ ভাঙে তো কিনে শিখাই গেছেন। এই ঔষধ বালা, এটা ঔষধ বালা। ঔষধ বালা তাই নিকুঞ্জ। নিকুঞ্জ ঔষধ কিনে নি। ওটা ঔষধ। ও নিকুঞ্জ ফার্মেসিত গেলে মিলবো। চলো। ঔষধ ওগুলো লইলা আসো। ওগুলো বড় আগে। এটা বেচরা মুকাম বাজার ঔষধ। মানুষে খাইলে তো বেমার আজার করে। হ্যাঁ? সেম সেম ঔষধ ওনা দিতে আছে, ওই আপনার এই ঔষধ ওকে নাম্বার দিছে। ওই আপনার লোক হয় নি? মাসুদ দেওয়ান সাহেব কথা। মাসুদ দেওয়ান সাহেব নাই।